అక్కడ ఈ కపిలేశ్వర ఆలయం ఉంది. ఇందాక ఆలయం ప్రాశస్త్యం గురించి మనం మాధవుడి కథలో చెప్పుకుంటున్నప్పుడు ఇక్కడికి వచ్చిన యాత్రికులందరూ పూర్వకాలం సాంప్రదాయం ఎలా ఉండేదంటే అక్కడికి వచ్చి కపిలతీర్థంలో స్నానం చేసి అక్కడ పితృదేవతలకి పితృకర్మలు చేసి పిండ ప్రదానాలు చేసి అప్పుడు కొండ ఎక్కే సాంప్రదాయం. ఆ రోజుల్లో కొండ మీద ఇప్పట్లాగా క్షవరం చేసేటువంటి సాంప్రదాయం కంటే కొండ కింద కపిలతీర్థంలో క్షురకర్మలు చేసి, అంటే ఎందుకు చేస్తారు క్షురకర్మలు అంటే అది మన పాపాలన్నీ వెంట్రుకల్లో ఉంటాయని ఒక శాస్త్రంలో ఎక్స్ప్లెనేషన్. అందుకని మనం ఆ ఏ సత్కర్మ చేయాలన్నా ఏ మంచి పని చేయాలన్నా ముందు పాప ప్రక్షాళనం చేసుకొని చేయాలి. కాబట్టి మనకి పాపాలకి సింబాలిక్గా ఉన్నటువంటి ఆ వెంట్రుకల్ని కత్తిరించేసి మనం తర్వాత సత్కర్మలు ఏదన్నా ధర్మాచరణ చేయాలంటే చేసే దాన ధర్మాలు చేయాలన్నా చేసేటువంటి సాంప్రదాయం మనకు వచ్చింది కాబట్టి అక్కడ చేసేవాళ్ళని. దీనికి ఈ పురాణంలో చెప్పింది గయా బ్రహ్మకపాలంలో చేసేటువంటి శ్రాద్ధ కర్మల కంటే కూడా ఇక్కడ కపిలతీర్థంలో కనుక శ్రాద్ధ కర్మలు కనుక చేసినట్టయితే చాలా చాలా ప్రాశస్త్యం, మహాపుణ్యం, సద్గతి, మంచి లోక ప్రాప్తి జరుగుతుందని ప్రత్యేకంగా చెప్పబడింది. అందుకని పూర్వకాలం మనం ఏ భక్తుడి కథ విన్నప్పటికీ వెంకటాచలంతో సంబంధం ఉన్నది ఈ కపిలతీర్థంతో మొదలవుతుంది. కపిలతీర్థంలో వాళ్ళు పిండ ప్రదానం చేసి కొండ ఎక్కుతున్నారు, తీర్థాల దగ్గరికి వెళ్ళారని కథ మొదలవుతుంది. మరి ఇది ఈనాడు కనుక చూస్తుంటే అంత పిండ ప్రదానాలకు అంత ప్రాముఖ్యం ఇస్తున్న వ్యవహారంగా కనపడదు. ఎందుకంటే దీని గురించి నేను తిరుమల తిరుపతి దేవస్థానంలో అడ్వైజర్గా ఉన్నప్పుడు కొంత పరిశోధన చేయడం జరిగింది. ఎందుకు దాదాపు 30-40 సంవత్సరాల క్రితం వరకు వచ్చిన యాత్రికులందరూ ఇక్కడ పిండ ప్రదానం చేసేటువంటి సాంప్రదాయం. ఇక్కడ స్నానాలు చేసేసి చాలామంది ఆ తిరుపతిలో ఉన్న మఠాలకి అక్కడికి వెళ్ళేసి పిండ ప్రదానం చేసేదండి. అది వరకు జనం తక్కువ ఉండేవారు కాబట్టి అక్కడే పిండ ప్రదానాలు చేసేటువంటి సాంప్రదాయం ఉండేదని, అది చేసి పితృకర్మలు చేసి దాన ధర్మాలు చేసి అప్పుడు కొండకి ఎక్కేటువంటి సాంప్రదాయం ఉండే. దీన్ని రివైవ్ చేయించాలని నేను అడ్వైజర్గా ఉన్నప్పుడు దేవస్థానం వారికి 2009లో ఒక సూచన చేయడం జరిగింది. అది దేవస్థానం బోర్డు వాళ్ళు నిర్ణయం కూడా తీసుకున్నారు, కానీ ఎందుకో అది అమలు జరగట్లేదు. ఎందుకు చెప్తున్నానంటే ఈ మధ్యకాలంలో మనం పుష్కరాల్లో చూసాము పిండ ప్రదానం చేసింది. మీకు 12 సంవత్సరాలకు ఒకసారి అటువంటి అవకాశం. ఇక్కడ మీరు అటువంటి అవకాశం మీకు ప్రత్యక్షంగా ప్రతిరోజు అక్కడ చేసుకునేటువంటి అవకాశం ఉన్నప్పుడు అటువంటి పుణ్యాన్ని సంపాదించుకునే అవకాశం దేవతల ఆశీర్వచనం ఉంటుంది. అది అయ్యా వారు సాటిస్ఫై కాకపోతే క్వశ్చన్ కాదు, బేసిక్గా వారి కోసం మనం చేయటం లేదన్నది ముందు ముఖ్యంగా మనం అర్థం చేసుకోవాలి. మన కోసం మనం చేస్తున్నాం, మన కృతజ్ఞతాభావం చూపించడానికి మనం చేస్తున్నాం, కృతజ్ఞనం కాదని ఆ పాపం పోగొట్టుకోవడానికి మనం చేస్తున్నాం. తర్వాత ఈ చేసిన దీనివల్ల మనకి సద్గతి కావాలని మనం చేస్తున్నాం తప్పితే నువ్వు వాళ్ళకేదో తిండి లేదనో వాళ్ళకి ఇంకేదో చేస్తున్నావో అన్న అపోహతో మనం, ఎందుకంటే మిగతా వాళ్ళ క్రిటిసిజం అంతా వాళ్ళకి అందుతుందా, వాళ్ళు తీసుకున్నారా, అది ఇదని, అందుతుందా లేదా అన్నది శాస్త్రం కనుక చూస్తే భీష్ముడి వారికి అదే మనం వింటాం. భీష్ముడు పితృకర్మ చేస్తుంటే చెయ్యి వచ్చి శాంతనుడి చెయ్యి వస్తుంది, చెయ్యి వచ్చి ఆ ప్రసాదాన్ని తీసుకోవాలని. భీష్ముడు ప్రసాదం తన తండ్రి అయినప్పటికీ తండ్రి చెయ్యి అయినప్పటికీ చేతిలో పెట్టాడు. ఎందుకంటే శాస్త్ర ప్రకారం చేస్తేనే అది విధి, అంతేగాని తండ్రి చెయ్యి వచ్చింది కదా అని అభిమానం కొద్దీ ఇవ్వలేదు. ఎందుకంటే అది ఆ పద్ధతిగా చేసే సాంప్రదాయం కాదు. అందుకని శాస్త్రం అక్కడ చెప్పింది ఏంటంటే ఇతని కర్తవ్యం ఇతని చెయ్యాలి, వారి ఈ కర్తవ్యం ఈ రకంగా శాస్త్రోక్తంగా శ్రద్ధతో కనుక చేస్తే దీని ఫలం ఇది అని చెప్పారు. ఆ ఫలం కోసం నువ్వు చేస్తున్నావు అంటే నువ్వు ప్రత్యేకంగా ఈ శ్రాద్ధ విధి చేసేది నీ పాప ప్రక్షాళన కోసం, నీ పుణ్య సంపాదన కోసమే కానీ ఇంకెవరినో ఉద్ధరించడానికి మాత్రం కాదు అన్న. తర్వాత ఉద్ధరించడానికి పూర్తిగా కాదా అంటే మన పూర్తిగా కాదని చెప్పడానికి లేదు. మన సాంప్రదాయంలో మన పితృల్లో చాలామంది
సరైన సంస్కారాలు జరిగిన వాళ్ళు ఉంటారు, జరగని వాళ్ళు ఉంటారు, అకాల మరణం పొందిన వాళ్ళు ఉంటారు, వారికి పిల్లలు లేక సంస్కారాలు జరగని వాళ్ళు ఉంటారు. అటువంటి వాళ్ళు ఎవరైనా ఉన్నప్పటికీ అటువంటి వాళ్ళకి మనం శాంతి, అటువంటి వాళ్ళకి సౌఖ్యం కలిగించాల్సిన బాధ్యత వారి వంశంలో వచ్చిన వాళ్ళగా మనకు ఉంది. కాబట్టి ఈ పితృకర్మల వల్ల అటువంటి వాళ్ళకి అటువంటి సద్గతి కలగడానికి అవకాశం ఉందని శాస్త్రం చెబుతుంది. కాబట్టి వారు నీకు తెలియకపోవచ్చు, కానీ నీ బాధ్యతగా నువ్వు చేసిన ఈ సత్కర్మ వల్ల వారికి కనుక మంచి జరిగితే వారి ఆశీర్వచనం వల్ల నీకు మంచి జరిగేటువంటి అవకాశం. ఇటువంటి కార్యక్రమాలు కపిల తీర్థంలో తప్పకుండా మళ్ళీ ప్రవేశపెట్టాలని నాకు మీ ఈ జ్ఞానయోగి ఛానల్ ద్వారా నేను మళ్ళీ